구름도 쉬어간다는 깊고 깊은 청룡산 자락, 그곳엔 허름한 초가집 한 채가 위태롭게 자리 잡고 있었습니다. 이름만 들어도 복이 넝쿨째 굴러올 것 같은 복순이네 집이었지요. 하지만 이름과는 달리 이 집 곳간은 쥐가 눈물을 흘리고 나갈 만큼 텅 비어 있었고 아침마다 밥 짓는 연기보다 걱정 섞인 한숨이 먼저 새어나오기 일쑤였습니다. 그런 가난 속에서도 막내딸 복순이는 달랐습니다. 낡아서 너덜너덜해진 책 한 권을 보물처럼 품고 세상의 이치를 깨우치던 총기 어린 소녀였지요. 첫째 언니 손톱 밑에 낀 흙을 털어내며 짜증 섞인 목소리로 아야 복순아. 너는 손에 물 한 방울 안 묻히고 또 그놈의 책장만 넘기고 있느냐? 글 공부해서 과거라도 보러 갈 셈이야? 어서 와서 이 억센 도라지나 좀 까거라. 둘째 언니 그러게나 말이야. 우리 팔자의 글은 무슨. 어서 나물 한 바구니라도 더 캐서 장터에 내다 팔아야 오늘 저녁에 멀건 죽이라도 한 그릇 끓이지. 예, 복순아. 너는 시집도 안 갈 거니? 언니들, 배가 고픈 건 한 끼면 채울 수 있지만 머리가 고픈 건 평생을 가도 채우기 힘든 법이에요. 곳간이 비었다고 해서 우리 마음의 곳간까지 비워둘 순 없잖아요. 걱정 마셔요. 장날 사람들의 마음을 읽는 법을 책에서 배웠으니 이따가 장터에 가면 제 나물 바구니가 가장 먼저 빌 거예요. 대신 아버지 드실 따뜻한 국 한 사발은 꼭 챙겨둘게요. 복순이의 지혜가 아무리 깊다 한들 다가올 운명의 파도는 막을 수 없었나 봅니다. 그날 오후 약초 한 뿌리라도 더 캐보겠다며 아버지는 결코 넘지 말아야 할 금줄을 넘어 어두운 그림자가 지배하는 금지된 숲으로 발을 들이고 맙니다. 복순이네 아버지는 늘 욕심이 앞서는 사람이었습니다. 금지된 숲이라는 팻말이 무색하게 그는 그 숲 깊숙이 좋은 약초와 땔감이 숨겨져 있을 거라는 헛된 기대를 품고 발을 들였지요. 나뭇가지에 걸린 낡은 금줄이 삭뚝 끊어지는 순간 숲의 공기는 차갑게 변했고 쨍하던 햇살마저 짙은 안개 속에 먹혀들었습니다. 흡, 흡. 이복에 이 산의 약초가 그리 좋다 하더니만 대체 어디에 숨었단 말인가? 어째 발걸음은 점점 더 무거워지고 이 숲은 끝도 없이 깊어지는구먼. 갑자기 아버지의 발이 삐끗하며 돌부리에 걸린다. 그는 휘청거리다 굴러떨어져 나뒹군다. 눈을 뜨자마자 그의 눈앞에 펼쳐진 것은 시커먼 입을 쩍 벌린 거대한 동굴이었다. 그것은 단순히 깊은 동굴이 아니었습니다. 오래된 나무 뿌리들이 거대한 이빨처럼 얽혀 있고 입구에서는 푸르스름한 기운이 아지랑이처럼 피어오르는 분명 인간의 영역이 아닌 곳. 바로 이 산골에 대대로 전해져 내려오던 도깨비 굴이었지요. 아버지의 심장이 쿵 하고 떨어지는 순간이었습니다. 동굴 안쪽에서 어둠을 뚫고 묵직한 발소리가 들려온다. 점점 가까워지고 이내 그림자가 아버지 위로 길게 들이운다. 거친 숨소리와 함께 거대한 형체가 서서히 모습을 드러낸다. 누구시오? 길을 잃은 불쌍한 노인이온데 제발 목숨만 살려주십시오. 제발. 도깨비 동굴 전체를 울리는 깊고 낮은 목소리. 약간의 갈증과 불만이 섞여 있다. 크르르. 인간의 냄새가 나는구나. 감히 이 몸의 영역을 침범하다니. 내 이놈 감히 누구 앞에서 무릎을 꿇고 있느냐? 또 도깨비님이시군요. 아이고 죽을 죄를 지었습니다. 제발 살려주세요. 집에 금싸라기 같은 딸들이 셋이나 있답니다. 저 대신 제 딸들을 부려먹어도 좋으니 이 목숨만은.
도깨비 방망이를 땅에 쿵 하고 내리찍으며 껄껄거린다. 그 웃음소리에는 기괴한 즐거움과 함께 깊은 고독감이 서려 있다. 딸이 셋이라고? 하하, 좋다. 그럼 내기를 하나 하지. 내일 밤까지 세상에서 가장 무겁고도 가벼운 것을 가져오너라. 못 가져오면 내 놈의 간을 꺼내 먹고 내 딸들은 죄다 내 각시로 삼아 이 어두운 굴에서 영원히 춤추게 할 것이다. 크하하. 혼비백산하여 집으로 돌아온 아버지는 마당에 주저앉아 대성통곡을 했습니다. 도깨비의 무시무시한 경고와 세상에서 가장 무겁고도 가벼운 것이라는 해괴한 수수께끼 앞에 첫째와 둘째 언니는 짐을 싸서 도망갈 궁리만 했지요. 하지만 복순이는 달랐습니다. 울먹이는 아버지의 손을 꼭 잡으며 그녀의 눈동자는 보름달처럼 맑고 단단하게 빛나고 있었습니다. 도깨비 굴 입구의 바위를 짓누르며 웅장하게 등장. 크하. 내 놈이 정녕 죽고 싶은 게냐? 늙은 아비 대신 웬 조그만 계집아이가 왔단 말이냐? 가져왔느냐? 내 갈증을 채워줄 그 신비로운 물건을. 복순이 도깨비의 위압감에도 눈 하나 깜짝하지 않고 고개를 숙이며 도깨비님, 아버지는 기력이 쇠하여 제가 대신 왔습니다. 여기 도깨비님이 내신 수수께끼의 정답이 이 보따리 안에 들어있사옵니다. 도깨비 콧방귀를 뀌며 고작 이런 풀떼기와 솜덩어리란 말이냐? 나를 놀린 대가로 지금 당장 너를 잡아먹어야겠구나. 복순이 미소를 지으며 차분하게 설명한다. 도깨비님, 잠깐만 제 말을 들어보셔요. 이 손뭉치는 바람 한 점에도 날아가니 세상에서 가장 가볍지만 마음의 눈물을 머금고 젖어들면 그 어떤 바위보다 무거워지는 법이지요. 또한 이 작은 씨앗은 손톱보다 작아 보잘것없으나 그 안에는 거대한 산을 덮을 생명의 무게가 담겨 있으니 이보다 더 무거운 것이 어디 있겠습니까? 약속을 가볍게 여기면 깃털처럼 날아가 버리겠지만 그 약속을 지키려 하신다면 천금보다 무거운 법이지요. 도깨비님처럼 위대하신 분이 이 작은 소녀와 한 약속을 가벼이 여기진 않으시겠죠? 도깨비 머리를 극적이며 당황한 기색으로 내 말이 제법 그럴듯하구나. 손과 씨앗, 그리고 마음이라. 좋다. 첫 번째 시험은 통과시켜주마. 도깨비는 복순이의 말솜씨에 홀린 듯 고개를 끄덕였습니다. 하지만 도깨비의 눈 속에는 호기심을 넘어선 묘한 승부욕이 타오르기 시작했지요. 그는 복순이를 빤히 쳐다보며 더 어려운 과제를 준비합니다. 첫 번째 수수께끼를 푼 복순이의 당당함에 도깨비는 묘한 기분에 휩싸였습니다. 무서운 괴물이라 불리며 수천 년을 홀로 지내온 그였지만 복순이의 맑은 눈망울을 보고 있자니 가슴 한구석이 아릿하게 저려왔지요. 도깨비는 위협적으로 들고 있던 방망이를 바닥에 툭 내려놓고 깊은 한숨을 내쉬었습니다. 도깨비 먼 산을 바라보며 쓸쓸한 목소리로 너는 참 겁도 없는 아이로구나. 보통 인간들은 내 뿔만 봐도 기절하거나 빌기 바쁜데 너는 어찌하여 내게 마음을 묻느냐? 복순이 부드러운 목소리로 도깨비님, 당신의 눈 속에 담긴 깊은 외로움을 보았기 때문입니다. 이 차갑고 어두운 굴에서 도대체 무엇을 기다리며 홀로 계신 건가요? 원래 나는 하늘의 별들을 돌보던 별직이었다. 하지만 찰나의 실수로 하늘의 보물을 땅으로 떨어뜨렸고 그 벌로 기억을 뺏긴 채 이런 추한 모습이 되어 이 굴에 갇히게 되었지. 이 방망이는 그때 떨어진 별의 파편으로 만든 것이다. 복순이 방망이를 유심히 바라보며 별의 파편이라고요?
도깨비 그래. 이 방망이는 주인의 마음을 비추는 거울과 같다. 주인이 선한 마음으로 휘두르면 별빛처럼 고운 황금이 쏟아지지만 탐욕과 악한 마음으로 휘두르면 그 마음이 가시가 되어 주인을 찌르는 혹이 되지. 나는 내 이름을 잊어버린 뒤로 이 방망이를 어떻게 써야 할지도 잊고 말았다. 도깨비의 사연을 들은 복순이는 가슴이 뭉클해졌습니다. 저 투박한 방망이가 사실은 도깨비의 잃어버린 고향이자 기억이었다는 사실을 알게 된 것이지요. 복순이는 도깨비의 거칠고 큰 손 위에 자신의 작은 손을 살며시 얹었습니다. 도깨비님, 제가 당신의 기억을 찾는 것을 도와드릴게요. 당신은 괴물이 아니라 길을 잃은 별지기이시니까요. 첫 번째 고비를 넘겼지만 도깨비의 심술은 끝이 없었습니다. 그는 자신의 슬픈 과거를 들킨 것이 쑥스러웠던지 아니면 다시 한번 이 영특한 인간 아이를 골탕 먹이고 싶었던지 더욱 터무니없는 과제를 던졌습니다. 크하. 첫 번째는 운이 좋았다만 이번엔 다를 것이다. 저기 저 메마른 바위산이 보이느냐? 내일 아침 해가 저 능선을 넘어오기 전까지 저 산 전체를 눈부신 황금꽃으로 가득 채워보거라. 만약 꽃 한 송이라도 부족하다면 내 아비는 물론 너도 평생 이 굴의 돌을 깎는 노예가 되어야 할 것이다. 복순이 도깨비의 눈을 똑바로 응시하며 도깨비님, 당신은 참으로 위대한 예술가이시군요. 저 차가운 바위산 속에 황금꽃이 잠들어 있다는 것을 어찌아셨습니까? 도깨비 당황하며 예, 예술가? 그게 무슨 소리냐? 내가 시킨 건 너다. 어서 꽃을 피우지 않고 뭐하느냐? 복순이 단호하고 맑은 목소리로 꽃은 제가 피우는 것이 아니라 도깨비님의 방망이 속에 든 별의 기억이 피우는 것이지요. 하지만 이 방망이는 주인이 슬픔에 잠겨 있으면 작동하지 않습니다. 도깨비님, 당신이 별지기였을 때 불렀던 그 신명나는 노래를 기억하십니까? 당신이 즐거워야 방망이도 춤을 추고 비로소 바위가 꽃으로 변하는 법입니다. 복순이 노래하듯 하늘의 별지기, 땅 위의 대장부. 방망이 한 번 휘두르면 밤하늘이 열리고 두 번 휘두르면 바위가 웃네. 자, 도깨비님, 당신의 솜씨를 이 산천 초목에 보여주셔요. 허, 이놈 보게. 내가 좀 휘두르면 산이 들썩이긴 하지. 좋다, 이 몸의 솜씨를 똑똑히 보거라. 뚝딱. 금 나와라 뚝딱. 복순이는 도깨비를 부려먹은 것이 아니라 도깨비 스스로 자신의 가치를 증명하게 만든 것이었습니다. 도깨비는 자신이 만든 황금밭에 취해 덩실덩실 춤을 추었고 그 사이 복순이는 다음 계획을 위해 도깨비의 방망이를 유심히 살피기 시작했습니다. 온 산을 황금빛으로 물들인 도깨비는 태어나서 처음 느껴보는 기쁨에 취해 있었습니다. 무서운 괴물이 아닌 무언가를 창조하는 존재로서의 환희였지요. 하지만 별의 힘을 너무 쏟아부은 탓일까요? 도깨비의 거대한 몸은 서서히 지쳐갔고 방망이에서는 다시금 차가운 푸른 연기가 새어나오기 시작했습니다. 그것은 방망이에 깃든 수천 년의 고독과 저주가 다시 고개를 드는 위험한 신호였습니다. 도깨비 신음하며 떨리는 목소리로 머리가 깨질 듯이 아프구나. 복순아, 다시 그 어두운 기억들이 나를 덮쳐오고 있어. 시커먼 구덩이 속으로 다시 끌려 들어가는 것만 같아. 내가 다시 괴물로 변해 너를 해치면 어쩌지? 복순이 도깨비의 거친 뿔 사이를 부드럽게 쓰다듬으며 걱정 마셔요, 도깨비님. 이제 당신은 혼자가 아니니까요. 당신의 고통은 그동안 너무 열심히 슬픈 기억을 붙잡고 있었기 때문이에요.
이제 그만 힘을 빼고 손을 놓으셔도 됩니다. 제가 당신의 밤을 지켜드릴게요. 복순이는 할머니가 들려주던 오래된 가락에 맞춰 도깨비의 상처받은 마음을 어루만지는 고요하고 아름다운 자장가를 부르기 시작합니다. 복순이 나직하고 청아한 목소리로 달아 달아 밝은 달아 별지기 잠든 숲을 비춰라. 천년의 원한은 이슬 되어 사라지고 만년의 고독은 별빛 되어 흐르네. 무거운 방망이는 잠시 내려두고 당신의 영혼아 고향 구름 위로 날아가라. 내레이션 복순이는 도깨비가 깊은 잠에 든 사이 그의 손에 쥐어있던 방망이를 조심스럽게 건네받았습니다. 이 방망이는 이제 도깨비를 해치는 흉기가 아니라 그를 다시 하늘로 돌려보낼 유일한 열쇠가 될 것입니다. 하지만 이 평화도 잠시 산 아래에서는 황금밭의 눈부신 빛을 보고 눈이 뒤집힌 인간들의 탐욕스러운 발소리가 들려오고 있었습니다. 어둠이 물러간 자리에 남은 것은 경이로운 황금의 물결이었습니다. 하지만 그 눈부신 빛은 축복이 아닌 독이 되어 돌아왔습니다. 산 아래 고을까지 번진 황금빛은 사람들의 마음속에 잠자던 탐욕을 깨웠고 그 소식은 가장 탐욕스러운 자, 이 고을의 사또에게 닿고 말았습니다. 아침 안개를 뚫고 거창한 군화 소리와 말발굽 소리가 황금밭을 짓밟으며 올라옵니다. 아버지는 겁에 질려 복순이의 소매를 붙잡고 늘어집니다. 아버지 이빨을 부딪히며 복순아, 저기 사또 사냥꾼들이 온다. 저놈들은 피도 눈물도 없는 놈들이야. 황금이고 뭐고 다 버리고 어서 뒷산으로 도망치자. 응. 복순이 방망이를 든 손에 힘을 주며 아버지 먼저 내려가 계셔요. 저는 이분을 두고 갈 수 없어요. 이분은 괴물이 아니라 마음을 다친 별직이에요. 제가 이 방망이를 지켜야 도깨비님도 지킬 수 있어요. 그때 화려한 관복을 입은 사또가 말을 타고 황금꽃들을 무참히 짓밟으며 정중앙에 나타납니다. 그의 눈은 광기에 가까운 탐욕으로 번들거립니다. 사또 채찍을 휘두르며 광기 어린 웃음을 터뜨린다. 하하. 이 산 전체가 황금이로구나. 내 평생 이런 장관은 처음 본다. 이것은 하늘이 나에게 내린 보물이다. 여봐라. 지금 당장 이 꽃들을 뿌리째 뽑아 내 창고로 옮겨라. 사또의 시선이 잠든 도깨비와 그 곁을 지키는 복순이에게 꽂힙니다. 사또 비열하게 웃으며 오호라, 웬 계집아이가 몽둥이 하나 들고 괴물 잠동무를 하고 있구나. 네 이놈, 감히 국법도 모르느냐? 이 땅의 모든 것은 사또인 나의 것이다. 당장 그 방망이를 내놓고 저 흉측한 괴물을 포박해라. 저놈은 구경거리로 저작거리에 매달 것이다. 병사들이 창을 앞세워 복순이를 에워쌉니다. 복순이는 잠든 도깨비를 등 뒤로 숨기며 방망이를 높이 치켜듭니다. 그 순간 방망이 끝에서 서늘하고 푸른 불꽃이 튀어오릅니다. 복순이 사또를 향해 매섭게 호령하며 멈추십시오. 이분은 이 산의 주인이며 이 방망이는 인간의 탐욕을 비추는 거울입니다. 마음이 검은 자가 이 방망이를 탐낸다면 그 끝은 황금이 아니라 끔찍한 재앙이 될 것입니다. 어서 물러나십시오. 사또 코웃음을 치며 어린 계집이 겁도 없이 여봐라, 저 방망이를 뺏어라. 저 방망이야말로 황금을 만들어내는 진짜 보물이 분명하다. 어서. 병사들이 복순이에게 달려들려는 찰나 복순이의 손에 쥐린 방망이가 진동하며 거대한 공명을 내기 시작합니다. 잠들어 있던 도깨비의 눈꺼풀이 미세하게 떨립니다. 사또의 욕심이 마침내 선을 넘었습니다.
복순이는 도깨비를 깨우지 않고 이 위기를 넘기려 했지만 방망이는 이미 주인을 위협하는 자들의 악한 기운에 반응하고 있었습니다. 평화롭던 황금밭에 다시금 폭풍의 전조가 들이우기 시작했습니다. 탐욕은 눈을 가리고 오만은 귀를 막는 법입니다. 복순이의 처절한 경고에도 불구하고 사또의 병사들이 황금 꽃밭을 짓밟으며 달려들었습니다. 그들이 복순이의 손에서 억지로 방망이를 빼앗으려 한 순간 산 전체를 뒤흔드는 거대한 진동이 시작되었습니다. 그것은 잠든 별지기의 분노이자 주인을 지키려는 방망이의 울부짖음이었습니다. 도깨비 지옥에서 울려 퍼지는 듯한 거대한 목소리로 누구냐? 누가 나의 안식을 방해하고 감히 이 아이를 위협하느냐? 도깨비의 눈은 붉은 화염처럼 타오르고 그의 몸집은 평소보다 2배는 더 거대해 보입니다. 사또는 말에서 떨어져 꼴사납게 바닥을 기기 시작합니다. 사또 벌벌 떨며 오줌을 지릴 듯한 목소리로 아니. 저 괴물이 깨어났다. 여봐라. 무얼 하느냐. 어서 저놈을 베어라. 아니 나를 지켜라. 도깨비 사또를 향해 육중한 발걸음을 옮기며 욕심에 눈이 멀어 하늘의 보물을 탐낸 자여. 너의 그 검은 마음이 곧 너의 감옥이 될 것이다. 복순이 놀라 달려가며 도깨비님, 멈춰주세요. 분노의 마음을 뺏기면 다시는 별지기로 돌아갈 수 없어요. 저들의 죄는 저들이 지고 갈 것이니 부디 자비심을 거두지 마셔요. 사또는 황금을 얻으려다 평생 내려놓을 수 없는 무거운 돌덩이를 짊어지게 되었습니다. 분노로 폭주하던 도깨비를 멈춘 것은 다시 한번 복순이의 맑은 영혼이었습니다. 이제 대지는 고요해졌고 도깨비의 방망이는 그 어느 때보다 신비로운 별빛을 내뿜으며 마지막 기적을 준비하고 있었습니다. 폭풍 같은 분노가 휩쓸고 간 자리, 산은 언제 그랬냐는 듯 기이할 정도의 고요에 잠겼습니다. 복순이의 따뜻한 손길이 닿자 도깨비의 눈을 가렸던 핏빛 광기는 썰물처럼 빠져나갔고 그 자리엔 맑은 새벽 호수 같은 눈동자가 돌아왔습니다. 사또와 병사들이 남긴 탐욕의 얼룩들은 아침 안개와 함께 흩어지고 이제 이별의 시간이 다가왔음을 산바람이 먼저 속삭입니다. 도깨비 동굴의 울림처럼 깊지만 봄바람처럼 다정한 목소리로 복순아. 참으로 고맙구나. 내가 내밀어준 그 작은 손이 아니었다면 나는 영원히 나 자신을 잃어버린 채 증오를 먹고 사는 괴물로 남았을 것이다. 이제야 나의 진짜 이름과 내가 지켜야 할 밤하늘의 자리가 기억나는구나. 복순이 눈시울이 발갛게 달아오른 채 떠나가는 도깨비를 향해 애써 미소 지으며 도깨비님. 아니, 나의 별지기님. 이제 정말 돌아가시는 건가요? 당신이 떠난 자리가 너무 넓어서 이 산이 다시 외로움에 떨면 어쩌지요? 도깨비 복순이의 머리에 커다란 손을 가만히 얹으며 그의 손길이 닿는 곳마다 따스한 온기가 스며든다. 슬퍼하지 마라. 몸은 떨어져 있어도 나는 매일 밤 하늘 가장 높은 곳에서 너와 이 마을을 지켜볼 것이다. 그리고 이것은 내가 나에게 일깨워준 진심에 대한 나의 마지막 선물이다. 도깨비가 지팡이를 가볍게 땅에 툭 하고 두드립니다. 그 순간 날카롭던 가시덤불들이 순식간에 녹아내리고 그 자리마다 소박하지만 포근한 하얀 목화꽃들이 구름처럼 끝없이 피어납니다. 지팡이는 마지막 빛을 발하며 아주 작고 반짝이는 별빛 씨앗으로 변해 복순이의 손바닥 위로 툭 떨어집니다. 도깨비 보거라. 차가운 황금은 사람의 눈을 멀게 하지만
이 하얀 꽃은 사람의 살갗을 감싸고 마음을 따뜻하게 해줄 것이다. 이 씨앗을 심어온 나라를 온기로 가득 채우거라. 그것이 내가 너에게 배우고 가는 진짜 보물의 가치란다. 그 후로 복순이는 별지기가 남긴 씨앗을 정성껏 키워 이웃들에게 나누어 주었습니다. 사람들은 더 이상 신기루 같은 황금을 쫓지 않았고 대신 폭신한 목화 소못을 나누어 입으며 추운 겨울을 따스하게 보냈지요. 유난히 맑은 밤 하늘을 올려다보면 가장 밝은 별 하나가 복순이를 향해 윙크하듯 반짝이고 있었답니다. 그것은 아마도 다시는 길을 잃지 않는 별지기의 행복한 인사였을 것입니다.